33 ไม่ให้ดูหรอก เก็บไว้ก่อน ตัวได้ 20 บาท มันก็ล้านพู้นแหล้ว 33 ปี 33 เนี่ยนี่ ล้านเด้ ขอซื้อแหน่ โอ้ 33 มันขายไปล้านอยู่ได๋ เนาะ โอ้ เฮ้ย ตัวได้ปี 33 เบิ่งแหน่ อย่าพูด โอ้ย พ่อ เอา 300 เอ้ย สามมาห้าเหรียญอยู่นำ ซ้ำเหมาเหรียญหนึ่งก็เอาหัวย่างไปเลยสิ ได้มาแต่เฮือนเขาว่านี่นะ ซื้อได้จักบาท เอาได้วางขายแล้ว วางขายแล้ว มาวางนี่ โกละ 20 ก็มี ครับ งานตลาดพระ 20 50 100 บ้านอาจารย์มื้อนี้ 100 300 ก็มีครับ พระสมเด็จ พระหลวงปู่ทวดได้เพียบเลย มีหลายรุ่นหลายราคาได้ เซียนพระเพิ่นกำลังส่องพระเลย สำเมา สำเมาได้เพิ่นมาเปิดตลาดพระ ทีมงานของอาจารย์ลีอยู่บ้านอาจารย์แหละ มันสิบ่ลงนี่ ทองคำบ่ลง ทั้งเงินทั้งทองอะลง โอ้ย มันลงมาเนี่ย ผมสิได้ซื้อทองไว้ถึง 10 บาทเลย ให้มันถืกได้บ่ โอ้ บาทละ 5,000 เนาะ ซื้อสะสมไว้บ่ ซื้อบาทละ 5,000 ถ้าซื้อบาทละ 300 เท่านั้นแล้ว เอามาวางขายที่ตลาดพระนี่ บาทละ 300 300 บ่ยัง บาทละ 300 ซื้อได้ ทางหน้าก็มีครับ วางไว้กับตัว หีบโบราณพุ้นนะ หีบโบราณ หีบที่เก่าก็มีเด้ ขาย 500 บ่ ขาย 400 บ่เด้ อาจารย์ มักหีบโบราณแล้วบ่ หีบที่เก่าได้นี่ฮะ สะสมหีบโบราณนี่ เออ มันก็บ่เคยเห็น บ่เคยเห็นได้หีบมันนี่น่ะ สงสัยสิเกิดก่อนผมบ่ได้หีบนี่ หีบไผครับนี่ ของลาวหั้นแหล้ว 700 บาท สมัยสงครามญี่ปุ่นเว้ยเราเอา ฮะ โอ้ ซื้อมา 500 ไม่ได้เบิ่งขาย สมัยสงครามญี่ปุ่นบ่ได้หีบเนี่ย แสดงอยู่ในวัด มันก็เห็นผู้เห็นเตียนปืนตามขึ้นเบิ่ง มันอยู่ในวัด หีบที่เก่าบ่ต้องห่วง เกิดก่อนเฮาแน่นอนหีบเนี่ยเบิ่งแล้ว ความเก่าปานนี้ มีการตัดที่คนมา หีบเก่าหีบโบราณแหละเนี่ย มีใส่กุญแจแล้วก็มีการตัดเอาอันนี้แล้ว ทางนั้นมันหลุด ตัด แต่เขาตัด มันต้อง เขาบ่ได้ตัดได้น่ะ มันคมเบิด เออ เอาไปเบิดหวาน มันเบ้ไปนี่แล้ว กูบงมา ถือไว้ 500 ครับ นี่ พระเหมาเฮา เฮาเหมามา ไหน นี่หน้ากากหน้ารถ เออ บ่ได้ล่ะ นี่ฮะ เฮาสิขายต่อ ผมเอาแว่นก่อนนะ พระหลายได้แห่นพระอันหลวงปู่ทวดพี่น้องผู้หลายได้ของพระของสำเมา เพิ่นมาแต่เมืองสกลได้มาเปิดตลาดพระอยู่บ้านอาจารย์นี่ ใครจะได้พระสมเด็จ หรือว่าพระอันหลวงปู่ทวดรุ่นเตารีดนี่หลายๆ ได้ ในงานตลาดพระบ้านอาจารย์นี่